มา โอ้ คันนาแม่ คันเทื่อนาใหญ่ๆ เลยพี่น้อง ครับ สวัสดีครับพี่น้องทุกๆ คนนะครับ พ้อกับผมอีแอบแสบนะครับ มากับบรรยากาศทุ่งนาพี่น้อง ได้อันนี้พี่น้องครับ นี่ครับ นี่คันแทนาพี่น้อง เบิ่ง โอ้ แผ่นนี้ครับ แผ่นนี้ 2 กิโลพี่น้อง ผมเอามาต้มเปื่อยเด้อพี่น้องเด้อ นี่คันแทนาพี่น้อง เอามายำกรุบๆ ครับนี่ครับ แจ่วขี้เพี้ยขมๆ เลยพี่น้อง นี่ครับ แจ่วขี้เพี้ยขมๆ ขมบ่พอใส่บีลงไปอีกพี่น้อง กลับมากินกับผัก โอ้ ชอบผักพายพี่น้อง ไปเจอผักพายอยู่ตลาด เอาผักพายมานำพี่น้อง ผักพายใหญ่ ผักชี ต้นหอมผักชีทั้งนี้ก็มี แล้วก็สิเป็นบักถั่วพี่น้อง แล้วก็เอาพริกมาเพื่ออยากยำให้มันเผ็ดๆ ลูกโดด ลูกโดด ครับ แต่ก่อนที่แซ่บก็ขออนุญาตพี่น้องแก้คาวเลยเด้อ แก้พอกินข้าวแซ่บซื่อดอกพี่น้อง ครับ ก็รบกวนพี่น้องนะครับ ที่เข้ามารับชมแล้วนะครับ บ่ทันได้กดติดตาม กดไลค์ กดแชร์ให้ ก็กดให้เพื่อเป็นกำลังใจเด้อพี่น้องเด้อ อันนี้แก้พอกินข้าวแซ่บซื่อดอกพี่น้อง ก็ขออนุญาตนะครับ ยิ้มบ่ได้พี่น้อง โอ้ ว่าสิยิ้มให้พี่น้องเบิ่ง มากับข้าวเหนียวพี่น้อง เอา ลุยคันแทนาก่อนพี่น้องมา เบิ่ง โอ้ ได้มาเป็นแผ่นแม่พี่น้อง 2 โลแม่ เอาไว้นี่ก่อน นี่ผมมักหม่องนี้มันเอาเฉือนจังซี่ก่อนเด้อพี่น้องเด้อ เอาเนี่ย นี่ เอา หม่องนี้ผมว่ามันแซ่บแม่ นี่ เอา หั่นก่อนซอยก่อนเด้อพี่น้อง เอามาซอยให้พี่น้องเบิ่งนี่ ว่าแผ่นๆ เนี่ย มันคันแทนาเป็นแบบนี้ นี่ครับ เอา คำแรก อันนี้เป็นจังซี่ กินหม่องนี้ก็แซ่บ เนี่ย เดี๋ยวกินกรุบๆ ก่อน เอา กินมันแซ่บสุดหม่องเลยพี่น้อง แต่ที่ผมเลือกตรงนั้นเนี่ย ผมว่ามันนุ่ม เจอลมบ่เขามันนี่สิแห้งเด้อ เอา ขออนุญาตปิดน้ำแหละ ก็สิยุ่งแหน่ เอาแจ่ววางนี่บ่นี่นะ เอาพี่น้อง เออ นี่เอา มา โอ้ คันนาแม่ คันแทนาใหญ่ๆ เลยพี่น้อง เราต้มมันหล่นเนาะ ที่เขาได้มาพี่น้อง เอาตัวนี้ให้พี่น้องมานำ เดี๋ยวจะว่ากินแต่ตอนไปเลย เอา เกินคำอธิบาย เยาะออกนะ เอา ได้มา 2 โลแม่นครับ ไปเจอแบบเขาให้มาเป็นแผ่นเลย โอ้โห เนี่ย เอา เขาก็ต้องปิดต้องเปิดแหละ ลมแหม มาพี่น้องมา ถ้าพี่น้องเพิ่งเข้ามาหรือว่าท่านได้กินข้าวนะครับ แต่เข้ามารับชมแล้วนี่มา อย่าปิด แซ่บๆ นะ มา อันนี้เป็นผักไผ่ไง โอ้ ลืม เนาะ วางให้เห็นนำ เอามา อย่าเผ็ด ถั่วเขียว ถั่วแดง ถั่วเขียว ไปดูก่อน ไปดูไปลอง โดนปะ เอาน้ำมา ข้าวเดียวข้าวแห้ง ออกขมนิดๆ มันๆ ตะไคร้ อีกชื่อหนึ่งซื่อๆ ผักกาดจ้องป่ะพี่น้อง ตัวลำมัน ดอกมันไหม เป็นดอกผักกาดจ้อง แต่ว่า ถ้ากินอันเนี้ย เรากินกับแจ่วขมพี่น้องแซ่บ โอ้ย มันหนาวไหม กินไข่พี่น้อง ต้มมาร้อนๆ เนี่ย ใส่น้ำต้มฮ้อนมานำ มันจะลมเนี่ย ก็อากาศมันเย็น หยิบไปหน่วยหนึ่ง เผ็ดอยู่จ้ะ อันนี้ยำอีกเครื่องหน่วย เห็นผลเลย ก็ยังเผ็ดอยู่หรอก โอ้ ขนาดลมมาอย่างแฮง เจ้าถิ่นยังแข็งแรงอยู่ แดดมาไล่แล้ว ใต้ฮ่มกฐินณรงค์พี่น้อง ปกติผักพายชอบกินกับป่น แต่มากินมื้อนี้แซ่บ กินกับแจ่วขมเลยพี่น้อง เอาใบเขาเนี่ย ได้เลย นี่ พี่น้อง มันกรุบๆ ดีไหม หอมนำ นะครับ แต่ภาคกลางผมบ่ฮู้เขาเอิ้นเป็นหยังนะพี่น้อง บ้านผมเอิ้นคันแทนา มันก็อยู่ส่วนในที่ ส่วนต่อของ เอิ้นว่าหยังนะพี่น้อง ส่วนต่อ 30 กีบ แม่นบ่ ส่วนต่อ 30 กีบ ดอกจอกพวกนี้เนาะ จริงถ้าเรียกรวมๆ กันก็เอิ้นว่าเป็นพุงมันนะพี่น้องเนาะ น่าจะนี่แหละ พุงวัว ได้มา 2 กิโลนะ ได้มาแผ่นใหญ่ๆ เลย โอ้ สะใจเลย อยากกินตัวดี ทำตัวสลัด เหลืออยู่พี่น้อง เอา เดี๋ยวมา 2 โล กินให้พี่น้องเบิ่งคำนี้ก่อน ไอ้ที่เหลือนี่ก็บ่ได้ถิ่มหรอกพี่น้อง อาจจะไปจุแบบนี้ต่อ หรือว่าจะไปเฮ็ดต้มเปื่อย ครับ กะมื้อนี้พาพี่น้องมาแซ่บ ไอ้เป็นคันแทนาพี่น้อง โอ้ เกือบลืมชื่อ ครับ พาพี่น้องมาแซ่บคันแทนานะครับ ผมเอามาต้มเปื่อยแล้วพี่น้องเนี่ย เอามาต้ม แล้วก็เอามาซอยพี่น้องเบิ่ง ได้มา 2 โลกว่าพี่น้อง ได้ 2 โลละแผ่นเนี่ย เอามาจิ้ม มาจุคุยกับแจ่วขี้เพี้ยขมๆ โอ้ย แซ่บพี่น้อง ก็ขอบคุณพี่น้องที่ให้เกียรติเข้ามารับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์นะพี่น้องเนาะ ครับ ก็คือเก่าก็ฝากพี่น้องด้วยครับ ถ้าชอบคลิปนี้ก็กดไลค์ กดแชร์ กดติดตาม หรือถ้าเข้ามารับชมแล้วบ่ได้กดให้นะครับ ก็กดให้เพื่อเป็นกำลังใจเด้อพี่น้องเด้อ กะขอส่งท้ายปีเก่าต้อนรับปีใหม่นะพี่น้องเนาะ มื้อนี้ก็เป็น ถือว่าเป็นส่งท้ายปีเก่านะครับ กะขออวยพรสำหรับปีใหม่เข้ามา ก็อวยพรให้พี่น้องที่เข้ามารับชมนะครับ มีสุขภาพแข็งแรง ร่ำรวยเงินทอง อันใดที่มันผิดพลาดในปีที่แล้วไปก็ขอให้มันลอยไปกับ ผ่านไปกับปีที่แล้วนะครับ ก็มีแต่สิ่งดีๆ เข้ามาในชีวิตนะครับ ครับ สำหรับมื้อนี้ก็คลิปนี้เอาไว้แค่นี้เนาะ ขอบคุณหลายๆ ครับ สวัสดีครับ